হে গাইস, তোমরা কেমন আছো? আশা করি সবাই ভালো আছো। আর গলাটা দেখো এখনো ঠিক হয়নি, ওষুধ তো খেয়ে যাচ্ছি কন্টিনিউ, কিন্তু গলা ঠিক হচ্ছে না গাইস। কবে যে গলা ঠিক হবে আর তোমাদের সামনে একটু ভালো করে কথা বলতে পারবো জানি না। তো ওষুধ তো খেয়েই চলেছি। আর এই দেখো খেতে খেতে একটুখানি হয়ে গেছে চাপাটি। তো আজকে আমি চাপাটি বানিয়েছিলাম সকাল সকাল, আর বসে বসে শক্ত হয়ে গেছে, খেতে পাচ্ছি না। তো গাইস আমি এরকম করে খাবো। মানে বাচ্চা বাচ্চা বুদ্ধিটা এখনো আছে গাইস। উপর থেকে বড় বড় লাগছে, কিন্তু মানে কাজকর্মগুলো বাচ্চাদের মতন আমি করি আমি। তো গাইস তোমরা দেখলে হাসবেই। তো এটা খেয়ে আমি ওষুধ খাবো। তো ভাবলাম তোমাদের সাথে একটু শেয়ার করা যাক। ভালো লাগছে না, বোরিং লাগছে একদম সকালটা। আর রাত্রিবেলা একদম না খেয়ে ঘুমিয়ে পড়েছিলাম, তো সেই কারণে খিদে পেয়ে গেছে অনেকটাই। তো কি করব, চাপাটি বানিয়ে নিলাম। তো ভালো একটা চাপাটি বানিয়ে খেয়ে ওষুধ তো খেতে হবে এখন সকালে। আর শরীরটা একদমই চলছে না, ভালো লাগছে না। এই গলাটা কবে ঠিক হবে জানি না। একদম ভেতর থেকে একটা কিরম যেন একটা অস্বস্তি লাগছে। সকাল সকাল আমার কাজকর্ম হয়ে গেছে, মোটামুটি চানটা হয়নি, চান করব। আর মানে অর্ধেক কাজ হয়েছে অর্ধেক হয়নি, চান করতে হবে, রান্নাটা করব, পুজোটাও দিতে হবে, পুজো দেওয়া বাকি আছে। তো মানে কিছু কাজ হয়েছে আর কি, জামা প্যান্ট গুলো কাঁচা হয়ে গেছে। আর তো এটার মধ্যে জানো তো, এই চাপাটি বানাতে গেলে কি লাগে জানো তো, মানে এটার মধ্যে তুমি, আমি তো সির্ফ ময়দা দিয়ে করেছি এটা, মানে मैदा देके क्या है सिर्फ चपाटी। तो इसमें थोड़ा सूजी देते हैं ना, अच्छा और भी यार बढ़िया होता है। तो मेरा घर में सूजी नहीं है, तो इसलिए हम सिर्फ मैदा देके किया है ये चपाटी। प्याज और मर्चा, नमक और शक्कर, मतलब ये सब दे के बनाया है मिला के। मेरा घर में यही है। और सूजी देते तो अच्छा खस्ता होता है, मतलब अच्छा लगता है खस्ता। तो मेरा घर में नहीं है, जो है वही बनाया है। कैसे मैं बताऊं मैं क्या बात हो गई, तुमको पा लिया है। गला ऐसा इतना खराब हो गया ना, मतलब बात भी ठीक से नहीं हो रहा है, और गाना इतना पसंद करते हैं हम, गाना भी नहीं हो रहा है। क्या बोले तुम लोग को। और इस बात के लिए ना, मतलब अंदर अंदर ना बुखार जैसा लग रहा है, मतलब गला इतना बैठ गया ना खांसी की वजह से। सोचे कि इस बात के लिए वीडियो भी अच्छी तरह से नहीं दे पा रहे हम। और चलो बाय बाय।
मुझे लगना नजरिया और चुनरिया। झाल